Prayapatram Dhimatyadi Gunarnavam Tindra Pramadam Vendheram Nijamataram Munim Lakshmi Nada Samaram Bham Nadaya Munamad Samam Atmadacha Yaparyantam Vendhe Guru Paramparam Yonitya Machita Padam Dugya Yudma Rukma Vyamoha Tastavi Tarani Tukaya Mene Atmad Guru Bhagavata Vestya Bayi Kashin Soho Rama Vestya Saranam Prapajye Mata Pita Yuta Yastaraya Anhuti Sarvam Vedeva Niyame Namadan Vayana Majjya Rakkula Patehe Vokula Viramam Srimat Kadalhi Varam Pranama Vimodhana Bhutam Tarasya Mahalakvaya Bhattanaga Sri Bhakti Sara Kurusekara Yogi Vahar Bhakta Anhiri Enuparakala Yudhindra Mishram Srimat Parahanti Samanim Kadatotmi Nityam Vitinda Kutavachi Ardha Yajvyakshyane Varishitaha Varam Suyari Janat Devura Galadipam Baradandara Gadhinisham Sri Hinkarunangali Hincharan Yamsiranam Yami Pranatarki Haram Harim Bhajiram Tattamacheri Jyotir Vande Sudarsanam Yena Vyahapasankarpam Vastu Lakshmi Haram Vyahu Samyam Nyaya Kalapena Mahata Bharatenuta Upabrimita Vedaya Namo Vyasaya Vishkare Tasmai Rama Anujariyaya Namat Paramayogine Yasmajasmaju Sutranam Antajyavasi Simmat Vandeham Varadariyam Tambatsavijana Bhushanam Bhashyam Utapradana Adyasanji Vayati Mamati Prapajye Pranavakaram Bhashyam Rangami Vaparam Paratya Brahmano Yatra Keshitvam Sutanikshate Sutam Bhashvi Matam Shatam Prudam Buje Lakshmi Haram Prapajyeham Dushtam Sri Ranga Thamani Pramanam cha Prameyam cha Pramatarasya Sattikaha Jayantuksha Gitarishka Sahasarvatra Sarvadan Avistrutasya Gambhira Ramanuja Muner Giraha Darshayantu Prasadena Swambhava Makilam Dhudham Sri Rangye Sajnaya Labdham Vyasasam Ujjyam Sudarachanam Vacha Vijayana Kutram Bhashya Bhattira Chusudhati Tattva Yukteshya Yujitaha Saukariyaya Bhutsu Naam Sankaraya Prakashyate Prakurtram Veti Bhashya Artham Tutam Chastitaya Kutih Sadhyay Kakanikai Veshano Vekshya Bhashya Vittamaihi Bhashyam Tejjenuatta Yambitipateri Yakshya Ravacha Antasat Yambhiliyatanavast Jarmitamatis Dure Janastadjiram Prastad Yakkatanishvarasthakinana Pratyaksharupo Drisham Tadvashyam Tatibhashyakutthakarishi Samyak Prasidam Tunaha Vadhuran Vayasambhavam Bhutamalim Sriranga Surestutam Sri Sri Vajarnadjadvanda Sevaratam Sri Ramanujacharya Kendra Karuna Rabdhatra Bhodhujjalam Sriman Tamcharavapadeshikamahocheve Tupam Bhodhidim Kanya Bharani Sanjatam Bhadhula Kula Bhushanam Sriranga Arya Guru Putram Satagopamaham Sage Asmat Guru Bhyo Namaha Akhila Bhuvana Janmasthema Bhangadi Lile Nidabhuda Bhuta Bhurata Rakshaita Bhikshe Sujjagati Vidhitte Brahmani Srinivase Gautama Varasmin Senu Shri Bhakti Rupa Parasurya Vachastutam Vanagadubhabdhim Jodhritam Samsara Arthi Vidhivanavya Bhagata Pranatma Sajjeevani Purvacharya Surakshitam Bahumati Vyakata Durastitam Ani Tantuni Jatcharai Sumanato Bhavmat Pibantan Baham Atmat Guru Bhyo Namaha Vidhiyatam Brahmanu Jadivakara Jai Srimanare Bhagavat Bandhudara Manam Sri Sakshyanlo Vidhiya Adhyayanlo Tritiya Padani Kutam Pannan Jeskunam Dan Manam Vyas Padamu Annam Miku
ప్రతి అధ్యాయంలోని ప్రతి పాదానికి అందులో ఉన్న విషయాన్ని చెప్పేటువంటి పేరు చెప్పాను, జ్ఞాపకం ఉందో లేదో, రికార్డులో ఉంటుంది కాబట్టి విందాం అనుకుంటున్నారేమో. రికార్డు ఉండటం కాదు, మస్తకంలో ఉండాలి, బుద్ధిలో ఉండాలి. ఒకసారి అధ్యాయాల పేర్లు పాదాల పేర్లు రోజు ఒకసారి తలుచుకున్నా శ్రీభాష్యం మొత్తం అధ్యయనం చేసిన ఫలితం లభిస్తుంది అని మా ఆచార్యుల వారి ఆజ్ఞ. స్వయంగా రోజు అధ్యయనం చేయాలి అంటారు, అది మీరు ఒక నోట్బుక్లో ఎక్కడో రాసుకొని పెట్టుకొని ఉంటే అలా మీకు వీలైనప్పుడల్లా ఆ పేర్లు చదువుకోవచ్చు. ఒకసారి 2 నిమిషాల్లో చెప్తాను, పెద్దగా ఎక్కువ సమయం ఏం కాదు. ప్రథమాధ్యాయానికి సమన్వయ అధ్యాయము అని పేరు. అన్ని మతాలను చెప్పి పరమాత్మే జగత్ కారణము అని సమన్వయం చేసిన అధ్యాయాన్ని సమన్వయ అధ్యాయము అంటారు. ద్వితీయ అధ్యాయానికి అవిరోధాధ్యాయము అంటారు. ఇతర మతాలతోటి ఇతర సిద్ధాంతాలతోటి మరే విషయంతో ఈ సిద్ధాంతానికి విరోధం లేదు అని అన్ని విరోధాలను పరిహరించిన అధ్యాయం అవిరోధాధ్యాయం. మనం దాన్ని పూర్తి చేసుకోబోతున్నాం ఇంకో పాదంలో. తృతీయాధ్యాయానికి సాధనాధ్యాయము అంటారు. పరమాత్మ జరగడానికి సాధనం అంటే ఉపాసన. ఈ తృతీయాధ్యాయంలో అన్ని రకాల ఉపాసనలను చెప్తారు. చతుర్థాధ్యాయంలో ఫలాధ్యాయం అంటే ముక్తి పరమాత్మ ప్రాప్తి చెప్తారు. ప్రతి అధ్యాయానికి 4 పాదాలు ఉంటాయి. ప్రథమాధ్యాయం లోని మొదటి పాదానికి అయోగం వ్యవచ్ఛేదము అని, అంటే పూర్వ అపరములకు ఈ మతానికి ఆ మతానికి సమన్వయం కుదరదు అన్న వారి వాదాన్ని నిరసించి సమన్వయం కూరుతుంది అని చెప్పిన పాదం అయోగ వచ్చేదం. 2వ పాదానికి అన్ని యోగ వచ్చేదం. ఇతర మతాలతో సిద్ధాంతాన్ని ఎందుకు చెప్పకూడదు అంటే దాన్ని విరచిస్తారు. 3వ పాదానికి స్పష్టజీవ లింగ పాదము అంటారు. కారణము కార్యము పరమాత్మన జీవాత్మన ప్రకృత అని గుర్తించినప్పుడు పరమాత్మ నిరోధించడం. ఇక 4వ పాదం అస్పష్టతర జీవలింగవాదం పాదం అని చెప్తాం. ఇలా ప్రథమాధ్యాయం ముగిస్తే ద్వితీయాధ్యాయంలో ప్రథమ పాదంలో స్మృతి పాదం అని పేరు. అన్ని స్మృతి ప్రమాణాలు చెప్తారు. 2వ పాదం తర్కపాదం అని, తర్కంతో ఈ సిద్ధాంతం ఎలా స్థాపించవచ్చో, ఏది సాధు తర్కము ఏది కుతర్కము నిరూపిస్తారు. మనం నిన్న సుసంపన్నం చేసుకున్న పాదం 3వ పాదం, అది వియత్ పాదం. అంటే ఆకాశాదులు సృష్టించబడ్డవే అని చెప్తుంది. ఇక ఈరోజు మనం ప్రారంభించవలసింది 4వ పాదం. దీన్ని ప్రాణపాదము అంటారు. అంటే ప్రాణము ఇంద్రియములు ఇవన్నీ కూడా పరమాత్మ సృష్టించాడు అని సకల వేదాంత వాక్యములు ఆ పరబ్రహ్మయందు సమన్వయం చేయటంటే ఇది ప్రధాన విషయం కాబట్టి ప్రథమాధ్యాయానికి సమన్వయ అధ్యాయం అని పేరు పెట్టారు. దానికి చెప్తున్నాం
మనకు ద్వితీయ పాదంలో పరమాణువు జగత్తు కారణము అనే ప్రతిపాదించిన దాన్ని వైశేషిక మతము బౌద్ధ సౌగత సౌత్రాంతి కూడా యోగాచార్యుల మాధ్యమికుల మతాన్ని వేదుల మతాన్ని వేదాసులైన ఇతరుల మతాలను కాపాల కాలాముఖ శాశ్వత చేయనతములను నిరాకరించున్నాం. ఇలా పాంచరాష్ట్రము వేద విరుద్ధము అనే అప్రామాణికము అనే వాదాన్ని కూడా నిరసించాం. ఇప్పుడు మనం నాలుగవ పాదాన్ని ద్వితీయ అధ్యాయంలో నాలుగవ పాదాన్ని అనుసంధానం చేసుకోబోతున్నాం. ఒకసారి జరిగిన పాదాల అధ్యాయాల నామాలు స్మరించుకోవడం అనేటువంటిది మళ్ళీ ఒకసారి మొత్తం శ్రీభాష్యాన్ని అంటే అయినంత వరకు శ్రీభాష్యాన్ని అధ్యయనం చేసినటువంటి సుకృతం మనం అందరం పొందుదామని ఒక పాదం అయిపోయి ఇంకో పాదంలోకి ప్రారంభించాను కాబట్టి ఒక్కసారి గుర్తు చేశాను. ఇప్పుడు ద్వితీయ అధ్యాయంలో చతుర్థ పాదం, దీన్ని ప్రాణ ఉత్పత్తి అధికరణం అని అంటారు. అంటే ప్రాణములు ఇంద్రియములు ఇవన్నీ కూడా పరమాత్మజ్ఞతనే సృష్టించబడ్డవి అనేటువంటి విషయాన్ని నిరూపిస్తారు. ప్రాణాదులకు కూడా ఉత్పత్తి ఉంది అని ఆ సృష్టించిన వాడు పరమాత్మేని మనకిందులో చెప్తారు. తథా ప్రాణా అనేటువంటిది ఈ పాదంలో మొదటి సూత్రం. బ్రహ్మ వ్యతిరిక్తస్య వియదాదేహే కృష్ణస్య కార్యత్వేన ఉత్పత్తౌ ఉక్తాయాం. భగవద్ రామానుజులు పరమకారుణికులు, శిష్యుల మీద వారి గట్టి నమ్మకం. ఏమని విన్నదాన్ని మనం ఏమాత్రం జ్ఞాపకం ఉంచుకోము అని ఎప్పటికప్పుడే విని గురువుల సీతం గురవే నివేదితం అనే శాస్త్రం ప్రకారం గురువుగారి సొమ్ము మనం హరించకూడదు కాబట్టి వారి జ్ఞానాన్ని వారికే అర్పిద్దాం, మనకెందుకు, అలా విందాం అని అనుకుంటామని మనం గుర్తుండదు అని వారే జరిగిన దాన్ని మరోసారి గుర్తు చేస్తారు. ఇది ఆచార్య లక్షణం, ఆచార్య కృపకి వింత తాత్కాలం. ఇంతవరకు ఏం జరిగింది అనే ప్రశ్న వచ్చినప్పుడు బ్రహ్మ కంటే వ్యతిరేక్తమైనటువంటి ఆకాశాది సకల ప్రపంచము కార్యమే, బ్రహ్మ కారణము ఇదంతా కార్యము, అవన్నీ పుడతాయి, ఉత్పత్తి ఆకాశాదులు కూడా పుట్టేవే అనే విషయం చెప్పి ఆకాశాదుల వలె జీవుడు కూడా కార్యమైన అతనికి ఉత్పత్తి లేదు, అతని స్వరూపం అన్యదాభావ రక్షణంగా దానికి ఉత్పత్తి అనేది నిరసించాం, తొలగించాం. ఆ సందర్భంలో జీవ రూపాన్ని జీవుడు అంటే ఇలా ఉంటాడు, అతనికి ఉత్పత్తి లేదు, అతని స్వరూపం ఇది అని దాన్ని శోధన చేశారు. సంప్రతి జీవ ఉపకరణానాం ఇంద్రియాణం ప్రాణస్య ఉత్పత్తి ప్రకార విశేషతే. ఇప్పుడు ఏం చేస్తున్నామంటే ఈ జీవుడు తాను చేసిన కర్మల ఫలితాన్ని అనుభవించటానికి ఉపకరణముడుగా ఉన్నవి ఇంద్రియాలు. అంతే కదా, మనకు భోగ్యము భోగోపకరణము భోగస్థానము అంటాం, ప్రకృతిని భోగ్యము అంటాం,
ఈ శరీరం భోగ స్థానము అంటారు, ఇంద్రియాలు భోగ ఉపకరణాలు అంటారు, శబ్ద స్పర్శ రూపరస గంధాలను అనుభవించాలి అంటే మరి ఇంద్రియాలు కావాలి కదా. ఇంద్రియాలు లేకుండా అనుభవించే ఓ కమ్మని పాట వినాలి అంటే మరి శ్రోత్రేంద్రియం పనిచేయాలి. చెవులు వినరాకుంటే ఎంత గంధర్వ గానమైనా మనం స్తబ్దంగా ఉంటాం. కళ్ళు లేకుంటే సౌందర్యాన్ని చూడలేము. నాసిక పని చేయకుంటే సుగంధాన్ని ఆస్వాదించలేము. నాలుక పని చేయకుంటే రుచిని చూడలేము. త్వక్కు పని చేయకుంటే మృదు కసిన శీత ఉష్ణాది స్పర్శలను గుర్తించలేం. ఇలా ప్రకృతిలో ఉండేటువంటి గుణాలను అనుభవించటానికి ఉపకరణాలు ఇంద్రియాలు కదా. ఆ జీవ ఉపకరణానాం ఇంద్రియాణం, జీవుడికి ప్రకృతిని అనుభవించటానికి ఉపకరణాలైన ఇంద్రియములకు ఆ ఇంద్రియాలు పనిచేయాలంటే ప్రాణం ఉండాలి. అలాంటి ప్రాణం కూడా దానికి కూడా ఉత్పత్తి ఆది ప్రకార విశోధ్యతే, దానికి ఉత్పత్తి కూడా ఉంది. ప్రాణం కూడా పుట్టేదే, ఇంద్రియాలు అన్నీ పుట్టేవే. అసలు అవంటే ఏమిటి, అవి ఎలా పుడుతున్నాయి అనే విషయాన్ని మనకు ఈ పాఠంలో వ్యాసుల వారు భగవద్ రామానుజులు శోధన చేసి మనకు అందిస్తారు. తత్ర శివేంద్రియాణం కార్యత్వం జీవవత్, దక్షిణ జీవుడు కార్యమైనట్టు ఇంద్రియములు కూడా కార్యములేనా, లేదా వేదా జీవత్ ఇది చింతతే ఆకాశం లాగా ఉంటాయా, ఇవి జీవుల్లాగా ఉంటాయా, జీవుల్లాగా కార్యములా ఆకాశములాగా కార్యములా. అంటే జీవుల్లాగా కార్యములు అంటే జీవుడికి ఉత్పత్తి లేదు, అందువల్ల ప్రాణానికి ఇంద్రియాలకు ఉత్పత్తి ఉండకూడదు. ఆకాశాధిపతి కార్యము అంటే ఆకాశాదులకు ఉత్పత్తి ఉంది కాబట్టి దీనికి కూడా ఉత్పత్తి ఉంటుంది. అందువల్ల ఇది ఇంద్రియాదులు ప్రాణాదులు కార్యములే, కానీ ఎలా కార్యములు, జీవుల్లాగా కార్యములా ఆకాశంలాగా కార్యములా, అంటే ఉత్పత్తి ఉన్న కార్యములా ఉత్పత్తి లేని కార్యములా అని చర్చ వచ్చినప్పుడు కిం యుక్తం, ఇందులో ఏది యుక్తము అంటే జీవవత్ ఏవా, జీవుల్లాగే ఉత్పత్తి లేకుండా ఉండేటువంటి కార్యములే అనేది పూర్వపక్షం. ఇత్యాహ పూర్వపక్షి తథా ప్రాణాహ అని, ప్రాణాహ అంటే ఇంద్రియాణి, ఇక్కడ ప్రాణ అంటే అర్థం ప్రాణముడు కాదు ఇంద్రియముడు. యథా జీవ జీవ నోత్పద్యతే తథా ఇంద్రియాణ్యపి నోత్పద్యంతే, ఎలాగైతే జీవుడు పుట్టడో ఇంద్రియాలు కూడా పుట్టవు. కుత ఎందుకు పుట్టవు అంటే శృతే, ఇంద్రియాలకు పుట్టుక లేదు అని శృతి వేదం చెబుతూ ఉంది. యథా జీవస్య అనుత్పత్తి, జీవునికి ఎలా ఉత్పత్తి ఉండదో, జీవునికి ఉత్పత్తి లేదని శృతేన అవగమ్యతే ఎలా మనకు శృతి వల్ల తెలుస్తుందో తదా ప్రాణానామపి అనుత్పత్తి శృతేరేవ అవగమ్యతే, ఇంద్రియాలకు కూడా ఉత్పత్తి లేదు అని శృతి వల్లనే మనకు తెలుస్తుంది. తదా ప్రాణ అనేటువంటిది ప్రమాణ అపి అతి దిశతే, ఇక్కడ ఒక ప్రమాణాన్ని చూస్తున్నారు తదా ప్రాణ అని. అగద్వాయిదమగ్రాసీత్, దానికి చెప్తున్నారు ప్రతిపాదన
మొదలు ఇదంతా అసత్తుగానే ఉంది. పదాహు కింతత్ అసత్తు, అసలు ఏమిటి అసత్తు అంటే? సృష్టి కంటే ముందు అసత్తే ఉంది అని ఒక వాదం మనం చెప్పుకున్నాం. అసత్కార్యవాదం, సత్కార్యవాదం. లేనిదే పుడుతుంది, ఉన్నది పుట్టడం ఏమిటే, అందువల్ల లేనిదే పుడుతుంది అనేది అసత్కార్యవాదం. మొదలు ఏ వస్తువు లేదో అదే తర్వాత పుడుతుంది అని ఇంకో వాదం సత్కార్యవాదం. లేనిది పుట్టడం ఏమిటి, లేనిది ఎలా పుడుతుంది? ఉన్నదే పుడుతుంది. మట్టి ఉంటే కదా కుండ పుట్టేది, మట్టి లేకుంటే కుండ ఎలా పుడుతుంది? వాడేమంటాడు, కుండ లేదు కదా, లేని కుండ పుట్టింది అంటాడు ఆ వాదంలో. అవునయా, కుండ లేదు అంటే కుండ ఆకారం లేదు, కుండ రూపం లేదు, దానికి కారణమైన మట్టి ఉంది. ఆ మట్టిలో కూడా కుండ ఆకారానికి కావలసిన ఉపకరణాలు, సాధనాలు ఉన్నాయి. మట్టి కుండ తయారైతున్నదంటే కుండ ఆకారం వచ్చేది ఎక్కడి నుంచి? మట్టి నుంచే. అంటే మట్టిలో ఆకారం ఉన్నట్టా లేదా? కుండ కావలసిన ఆకారం, కావలసిన ఉపకరణం మట్టిలో లేకుంటే మట్టి వల్ల కుండ ఏర్పడుతుందా? ఇళ్ళతో కుండ చేయలేవే, ఆకాశంతో కుండ చేయలేవే, వాయువుతో కుండ చేయలేవే. అసలు లేదు, ఇక్కడ ఉంది అని సత్కార్యవాదం మనం చెప్తున్నాం, అసత్కార్యవాదం కూడా చెప్తున్నాం. అప్పుడు ఈ అసత్ అంటే ఏమిటి అంటే, ఋషయ వావతే అగ్రే సదాసీత్ తదాహు కించే ఋషయ ఇది ప్రాణ వావ ఋషయ. బ్రాహ్మణం చెప్తారు, ఇక్కడ ఋషులు ఇలా చెబుతున్నారు, ఇలా అంటున్నారు. అగ్రే సదాసీత్ వదలు సత్ అనేది ఉంది. కదా కేతే ఋషయ, అసలు ఎవరండి ఋషులు అంటే? అంటే ప్రాణావామ ఋషయ, ప్రాణాలే ఋషులు. ఋషులు అంటే ప్రాణమే, అంటే సామర్థ్యం, జ్ఞానం వీటి వల్ల ఏర్పడుతుందో. మరి వాళ్ళు ఋషులే, ఋషులు అంటే జ్ఞానం ఉన్నవాళ్ళు. మనకు జ్ఞాన ఇంద్రియాలు మరి జ్ఞానం ఉండవే కదా, అందువల్ల ఋషులంటే ఇంద్రియముడే. ప్రాణావామ ఋషయ ఇది జగదుత్పత్తే ప్రాక్ ఇంద్రియాణం సద్భావ. ఈ రీతిలో జగత్తు పుట్టడం కంటే ముందే ఇంద్రియాల ఉనికి ఉంది, అలా ఉన్నట్టు మనకు వినపడుతున్నది. ప్రాణశబ్దే బహువచనాత్ ఇంద్రియాన్ని వేటే నిశ్చీయతే. ఇక్కడ ప్రాణ అనకుండా ప్రాణా అని బహువచనం చెప్పారు కాబట్టి ఈ బహువచనాన్ని బట్టి ఇక్కడ ప్రాణము అంటే ఇంద్రియాలు అనేటువంటి అర్థం మనం నిశ్చయించుకుంటాం. నచేయం శృతి వాయు, వాయుశ్చ అంతరిక్షంచ ఏతత్ అమృతం సైష అనస్తమిత దేవత యద్వాయు ఇది ఇటువత చిరకాల అవస్థాయిత్వేన పరిణయితం శక్త్యా. మళ్ళీ ఇక్కడ ఒక ఆక్షేపం చేస్తున్నారు, అయ్యా ఈ శృతి మీరనుకున్న అర్థాన్ని చెప్పదు, ఎందుకంటే వాయుశ్చ అంతరిక్షంచ ఇదంతా అమృతము, సరిష అనస్తమిత దేవత వాయువు అస్తమించని దేవత వాయువు అని చెప్పినట్టుగా చిరకాలము ఉండటానికి వీరున్నటువంటి వస్తువు ఇది అని మనం తెలుసుకోవటానికి ఈ శృతి ఉపకరించదు.
అసద్వా ఇదమగ్రహీత్ అనేటువంటిది కృత్సన ప్రపంచ ప్రళయ వేలాయాం ప్రపంచమంతా ప్రళయం చెందిన సమయంలో అపి అవస్థితత్వ శ్రవణాద్ అది అప్పుడు కూడా ఉంది అన్నారు. ఈ అసత్ అనేటువంటిది ప్రళయంలో కూడా ఉంది, ప్రపంచమంతా లయమైన అసత్తు మాత్రం అలాగే ఉంటుంది అని చెప్పారు. కాబట్టి ఇక్కడ మీ శృతి మీరు అనుకున్న అర్థాన్ని చెప్పదు. ఉత్పత్తివత్ ఉత్పత్తి వాజిన్యస్తు జీవోత్పత్తి వాజిన్య ఇవ నేతవ్యా. మరి ఉత్పత్తి ఉందని చెప్తున్నారు కదయ్యా, వాటికి ఉత్పత్తి ఉన్నది అని చెప్తున్నారు కదా, అంటే ఉత్పత్తి జీవుడికి కూడా ఉన్నదని చెప్పారు కదా. ఒప్పుకున్నామా లేదు కదా, ఇదంతే. అక్కడ ఉత్పత్తి అంటే కేవలం తెలియటమే, లభించటమే. ఉత్పత్తి అంటే అవస్థాంతరమే, ఒక అవస్థలో ఉన్నది ఇంకో అవస్థ పొందటం ఉత్పత్తి. మట్టిగా ఉన్నది కుండ కావటం ఉత్పత్తి, కుండగా ఉన్నది కపాడముగా కావటం దోషం. అభావం కూడా అవస్థాంతరమే, భావం కూడా అవస్థాంతరమే, ఉత్పత్తి అవస్థాంతరమే, వినాశం కూడా అవస్థాంతరమే, అలాగే ఇంద్రియాలు కూడా అవస్థాంతరమే. అందువల్ల వాటికి ఉత్పత్తి ఉన్నదే వాళ్ళు చెప్పి ఉంటారే, అది కేవలం జీవుడికి ఉత్పత్తి ఉన్నదని చెప్పినట్టుగానే ఉంటుంది, అలా తెలుసుకోవాలి అన్నారు. ఏవం ప్రాప్తే ఇలా పూర్వపక్షం ప్రాప్తించినప్పుడు అభిజీయతే, ఇప్పుడు సిద్ధాంతం చెప్తున్నాము. వేదాదివదేవ ప్రాణాశ్చ ఉత్పద్యంతే, ఆకాశాదురవరే ప్రాణములు ఇంద్రియములు కూడా పుడతవి. కుతః ఎందుకలా అంటున్నారు, సదేవ సౌమ్య ఇదమగ్రాసీత్ సౌమ్య ఇదమగ్రే సదేవ ఆసీత్, ఇదంతా సత్తుగానే ఉన్నది. ఆత్మావా ఇదమేకైవ అగ్రాసీత్, మొదలు ఒక్క పరమాత్మ మాత్రమే ఉన్నాడు అనేటువంటి శృతి వాక్యాలలో ప్రాక్ సృష్టి ఏకత్వ అవధారణ, సృష్టి కంటే ముందు ఒక్కడే ఉన్నాడు, ఒక బ్రహ్మమే ఉన్నారు, తక్కినవి లేవు. సృష్టి కంటే ముందు తక్కినవేవి లేవు అంటే మరి ఇప్పుడు అవన్నీ ఉన్నాయంటే మరి అవన్నీ పుట్టినట్టే కదా. ఏకస్మాత్ జాయతే ప్రాణ మన సర్వేంద్రియాని చ అని వేదవాక్యం. ఈ పరమాత్మ నుండి ప్రాణము మనస్సు సకల ఇంద్రియాలు పుడుతున్నాయి అని ఇంద్రియాలకు కూడా ఉత్పత్తి ఉన్నట్టు శృతి వాక్యం చెబుతుంది. ప్రాగవస్థాన అసంభవాత్, ప్రళయ కాలంలో ఇంద్రియాలు ఉండటం అనేటువంటిది కుదరదు. ఆత్మోత్పత్తి వాదవత్ ఇంద్రియోత్పత్తి వాదాహ పరిణితం సత్యా, ఆత్మ కూడా కార్యం అన్నావు కదా, దానికి పుట్టుక లేదని చెప్పావు కదా, అది అవస్థాంతరాన్ని పొందడమే ఉత్పత్తి అన్నావు కదా. ప్రకృతి సంబంధం లేకుండా ఉండటం ప్రళయం అంటే ప్రకృతి సంబంధాన్ని శరీరాన్ని విడిచిపెట్టడం మరణం, శరీరాన్ని తీసుకోవటం పుట్టడం. ఆత్మ శరీరంలో ప్రవేశించింది అంటే అర్థం పుట్టింది, ఆత్మ శరీరాన్ని విడిచిపెట్టింది అంటే మరణము. ఆత్మ కార్యత్వం ఒప్పుకుంటున్నాం, ఉత్పత్తి అనేటువంటిది ఒప్పుకోవటం లేదు, అవస్థాంతం అని చెప్తున్నాం. అలాగే ఇంద్రియాలు కూడా అవస్థాంతం చెప్పొచ్చు కదా అనటానికి వీలు లేదు. ఆత్మతో ఉత్పత్తి పురుషేద శృతీనాం నిత్యత్వ శృతీనాం చాదర్శన, ఆత్మకు ఉత్పత్తి లేదు అని ఆత్మ నిత్యము అని చెప్పే శృతులు అక్కడున్నాయి.
కానీ ఇంద్రియాలకు ఉత్పత్తి లేదు అని, ఇంద్రియాలు నిత్యములని చెప్పే శృతులు మనకు కనపడటం లేదు. అసద్వా ఇదమజ్రాసీత్ అనేటువంటి వాక్యంలో కూడా ప్రాణశబ్దంతో అక్కడ అర్థం ఇంద్రియాలు కాదు, పరమాత్మ చెప్పబడతాడు. ప్రాణశబ్దేన పరమాత్మైవ నిర్దిశ్యతే. అక్కడ ప్రాణము ప్రాణము అంటే పరమాత్మే. సర్వాణి హవా ఇమాని భూతాని ప్రాణమేవ విసంబిసంతి అంటున్నాడు. సకల ప్రాణులు అందరు జీవులు ప్రాణాన్నే చేరుతాయి. ప్రాణం అభిర్జిహతే, దాన్నే అనుభవిస్తాయి, పొందుతాయి అనే ప్రాణశబ్దానికి పరమాత్మ అనే అర్థంలో ప్రసిద్ధి ఉంది. కాబట్టి అక్కడ ప్రాణము ఉంటే ఇంద్రియాలు కావున ఆయన పరమాత్మ, అతనికి పుట్టుక లేదు. అన్ని భూతాలు ఆ పరమాత్మలోనే చేరుతాయి, పరమాత్మతోనే బ్రతుకుతాయి, పరమాత్మతోనే ఉంటాయి. కాబట్టి ప్రాణ వావరుషయ అని వావరుషయ అనే మాట చెప్పినప్పుడు ఋషి అనే శబ్దం సర్వజ్ఞుల్లో చెప్తాము. మన ఇంద్రియాలు సర్వజ్ఞులా కావు కదా, అలాగే మనకున్న ప్రాణాలు సర్వజ్ఞులా కావు కదా. అందువల్ల సర్వజ్ఞ అంటే పరమాత్మే. తస్మిన్నేవ యుద్ధితే, ఆ పరమాత్మ యుద్ధే ప్రాణశబ్దము యోగ్యము. నటు అచేతనేషు ఇంద్రియేషు, అక్కడ ప్రాణము ఉంటే అచేతనమైన ఇంద్రియాల్లో కాదు నాయన పరమాత్మ యుద్ధే. సర్వజ్ఞత్వం ఋషిత్వం పరమాత్మకే తప్ప ఇంద్రియాలు ఉండటం కుదరదు. కాబట్టి అక్కడ ప్రాణ అంటే పరమాత్మే. హృదయ ప్రాణ ఇది చేత్ బహువచన స్థుతి కరముపద్యతే ఇది చేత్. అవునండి, మరి ఇంద్రియాలు అంటున్నారు, పుట్టవు అంటున్నారు, సర్వజ్ఞులు అంటున్నారు, మరి పరమాత్మ ఒక్కడే కదా. ప్రాణము అంటే పరమాత్మ అంటే మరి ఆ పరమాత్మను ప్రాణాహ హృషయ అని బహువచనం ఎలా వాడతారు? పరమాత్మలు చాలా మంది ఉన్నారా? పరమాత్మ ఒక్కడే కదా, ఏకమేవ అద్వితీయం బ్రహ్మ అని కదా చెప్పాలి. ఎలా మరి ఇక్కడ బహువచనం చెప్పారు? అంటే గౌణ్య సంభవ గౌణ్య సంభవాత్ తత్ప్రాకృత, దానికి మరో సూచన చెప్తున్నారు. బహువచన శుచి గౌణి, అక్కడ బహువచనటువంటిది ప్రధానం కాదు. ప్రసంగ వచ్చాత్తు అన్నిటిని చెప్పినప్పుడు దాన్ని కూడా చెప్పారు. అందువల్ల అది గౌణమే కానీ ముఖ్యమైంది, అనమాట అప్రధానం. అప్రధానమే కానీ ప్రధానం కాదు. ఎందుకంటే పరమాత్మ ఎందు బహ్వర్థం అనేది కుదరదు. కాబట్టి తచ్చైవ పరమాత్మ సృష్టియే ప్రాగవస్థాన సృతేరేవా, సృష్టి కంటే ముందు ఉన్నవాడు పరమాత్మ అనే శృతి ఉంది. ఇంద్రియాలు లేవు సృష్టి కంటే ముందు, లేవు కదా. మనస్సు లేదు, ప్రాణాలు లేవు అంటే ఇంద్రియాలు లేవు, ప్రాణము లేదు, వాక్కు ఇవన్నీ లేవు. శృతి కంటే ముందు ఉన్నది పరమాత్మే. అందువల్ల ప్రాణ అన్నదానికి అర్థం మనం పరమాత్మ అనే చెప్పుకోవాలి. శృతేరేవా అంటున్నాడు. అందువల్ల తత్పూర్వకాసు వాచ, దీనికి మరో మాట చెప్తున్నాడు. ఇక్కడ ఇతశ్చ ప్రాణశబ్ద పరమాత్మ వచన, ఈ కారణంతో కూడా ప్రాణశబ్దము పరమాత్మనే చెప్తుంది. ఎలాగు అంటే వాచ అంటే పరమాత్మ వ్యతిరిక్తమైనటువంటి విషయాన్ని నామధేయాన్ని వాచ్ విషయ భూత
వియదాది సృష్టి పూర్వకత్వాత్. పరమాత్మ కంటే వ్యతిరిక్తమైనటువంటి విషయం ఉన్న నామధేయాలన్నీ కూడా వాక్ విషయాలైతున్నాయి. అంటే వాటికి పేర్లు ఉంటున్నాయి, మనం ఆ పేర్లను మన వాక్కుతో చెప్తున్నాం. పరమాత్మను చెప్పలేదే, అప్పుడు చెప్పడానికి ఎవరు లేడు. పరమాత్మను చెప్పటానికి అప్పుడు ఎవరు లేడు, కాబట్టి అవేవి వాక్ విషయాలు కావు. ఇక్కడ ఇది వాక్ విషయం అయిపోయింది. అందువల్ల వాక్ విషయ భూత వియదాది సృష్టి పూర్వకత్వా. వాక్కునకు విషయమైన అంటే చెప్పటానికి అవకాశం ఉన్నటువంటి ఆకాశాదులు సృష్టి విషయములే. సృష్టి విషయములైతేనే అవి వాక్ విషయాలు అవుతాయి. తద్దేదంతరి అవ్యాకృతమాసీత్ తన్నామరూపాభ్యాం వ్యాక్రియతే. ఇది మనకు బృహదారణ్యకం. ఇంకా మొదలయ్యే అవ్యాకృతంగా ఉండెను. ఈ ప్రకృతి అనేటువంటిది అవ్యాకృతంగా ఉంది. తర్వాత దానికి అంటే వికారం లేకుండా ఉంది. తర్వాత దానికి నామము రూపము దాంతో సంబంధం కల్పించారు. అంటే వాటికి నామరూపాలు ఏర్పరిచారు అని నామరూప భాజాం అభావాత్. అంతకుముందు వాటికి నామరూపం ఉండేటువంటివి లేవు కాబట్టి తదాని వాగావి ఇంద్రియ కార్య అభావాచ. అప్పుడు ఇవన్నీ కూడా వాగావి ఇంద్రియ కార్యములు కావు. అంటే వాక్కు వల్ల కానీ శ్రోత్రం వల్ల కానీ గ్రహణం వల్ల కానీ ఇవన్నీ ఏర్పడేవి కావు కాబట్టి కాని నసంతి. ఆ సమయంలో ఆ ఇంద్రియాలు లేవు. ప్రళయకాలంలో ఆ ఇంద్రియాలు లేవు. తర్వాత అవి ఏర్పడ్డాయి, వాటికి మనం పేర్లు పెట్టాం, వాటితో పని చేసుకుంటున్నాం. అవి కూడా వాగ్ విషయాలు అయ్యాయి. ఈ కారణాల వల్ల ఇంద్రియములు అనేటువంటివి ఆత్మలాగా కార్యం కాదు, ఆకాశంలాగా కార్యం. అంటే పుట్టుక లేనిది కాదు, పుట్టుక ఉన్నదే. ఇలా మనకు శృతి బోధిస్తూ ఉంది. అందువల్ల దీన్ని మనం ఇలా చెప్పుకోవాలి, ఇదే సిద్ధాంతము అని ఈ విషయాన్ని చెప్పారు. ఇలా మనం ప్రాణోత్పత్తి అధికరణాన్ని ఆచార్య కృపతోటి సుసంపన్నం చేసుకున్నాం. శేషోవా సైన్యనాథో వా శ్రీపతిర్వేతి సాత్వికైః వితర్క్యాయ మహాప్రాజ్ఞైః భాష్యకారాయ మంగళం తులామూలావతీర్ణాయ తోషితాఖిల సూరయే సౌమ్యజామాతృమునయే శేషాంశాయాస్తు మంగళం మంగళాశాసనపరైః మదాచార్య పురోగమైః సర్వైశ్చ పూర్వైరాచార్యైః సత్కృతాయాస్తు మంగళం కన్యాభరణి సంజాతం వాధూల కులభూషణం శ్రీరంగార్య గురో పుత్రం శఠగోపమహం భజే అస్మతు గురుభ్యో నమః. జై శ్రీమన్నారాయణ.